ลงก็ต้องฮ้อง น้องก็ต้องเอา สุดท้ายมื้อนี้มานั่งเหงา เข้าบ้านตัวเองบ่ได้ เกิดอีหยังขึ้นกับอ๊ะอาย สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเป็นเรื่องราวดีๆ ท่านผู้ชม เกี่ยวข้องกับอ๊ะอาย สกุณาภรณ์ มื้อวานนี้ ก็ได้ไปขึ้นคอนเสิร์ตตามปกติ แล้วมื้อนี้ก็ได้กลับคืนมาสู่เฮือน แต่ว่าสิ่งที่มันเกิดขึ้นในคลิปนี้ก็มีสองอย่างนำกันท่านผู้ชม มื้อวานนี้หลายคนก็ได้เห็นภาพที่มันหลุดออกมาแล้วแหละท่านผู้ชมเอ้ย ไปซอกหาวิดีโอบ่มี บ่ฮู้ว่าอยู่ในช่องผู้ใดถ่าย อยู่ในเพจผู้ใดถ่าย เพื่อจะเอาความแน่ใจ เอามาฝากเอามาต้อน FC แฟนคลับทุกคน น้องอ๊ะอายกำลังซาวด์เช็ค น่าจะเป็นซาวด์เช็คอยู่หน้ารถบ้านของตนเอง น่าจะเป็นงานของเมื่อคืนนี้ เพราะว่าเบิ่งการใส่เสื้อ เบิ่งการใส่เครื่องนุ่งแล้วก็แม่นมื้อวานนี่แหละเนาะ มื้อวานนี่ แต่ว่าสิ่งที่มันแปลกหูแปลกตา แปลกไปนั่นก็คือ ซาวด์เช็คก็ต้องได้เฮ็ด แต่ก็บ่อยากถิ่มน้อง เลยใช้คำว่าเพลงก็ต้องฮ้อง น้องก็ต้องเอา หรือว่าเพลงก็ต้องฮ้อง น้องก็ต้องอุ้ม นี่นะ นี่ เพลงก็ต้องฮ้อง น้องก็ต้องเอา สิปล่อยสิ่งใดสิ่งหนึ่งก็บ่ได้ ทางด้านเพลงนี่ก็เป็นสิ่งที่ทำมาหากิน เฮ็ดให้มีเฮือนมีดิน สำหรับน้องน้อย ก็ในฐานะที่ตนเองเป็นเอื้อยใหญ่ เกิดใหม่ใหญ่ก่อน เกิดก่อน อาบน้ำร้อนก่อน ก็ต้องได้อุ้มได้ดูแลน้อง ซึ่งเป็นภาพบรรยากาศที่ FC แฟนคลับทุกคนได้เห็นแล้ว เขาก็ฮู้สึกดีอกดีใจที่อ๊ะอายมีความรับผิดชอบ อ๊ะอายเป็นผู้นำที่ดี เป็นแบบอย่างที่ดี ให้กับคนรุ่นราวคราวเดียวกันนี่ ท่านผู้ชม เห็นรูปนี้แชร์กันว่อนในโลกโซเชียล FC แฟนคลับ และข้อยก็เห็น มันก็น่าชื่นชม น่าชมเชย ท่านผู้ชม อ๊ะอายที่เป็นแบบนี้นะ น่าชื่นชม น่าชมเชยอีหลีอีหล่อได๋เนาะ อันนี้คือเรื่องราวที่น่าย่องยอสรรเสริญที่มันเกิดขึ้นกับตัวอ๊ะอายในมื้อวานนี้ อันนี้บ่ฮู้ว่าเป็นลูกของผู้ใดเนาะ ท่านผู้ชม น่าจะเป็นลูกของสมาชิกอยู่วงเสียงวิหกนำกันหั่นล่ะติหล่ะเนาะ ยังน้อยๆ ยังแบเบาะอยู่เลยได๋ ยังบ่ทัน ตายังมืนบ่ทันได้ดอก ข้อยเบิ่งอ๊ะอายฮ้องเพลงไปกะยิ้มไป โอ้ย จั่งว่าเป็นผู้หลักผู้ใหญ่ เป็นผู้ฮู้ เขาเอิ้นว่าฮู้หยังเกาะ ฮู้ไปฮู้มา ฮู้เบิ่ง ฮู้หยัง ฮู้นี่ ฮู้นั่นเนาะ แล้วก็คอนเสิร์ตมื้อคืนนี้ก็จบไปด้วยความม่วนซื่น พ่อๆ แม่ๆ หลั่งไหลกันเข้ามาเนาะ ให้กำลังอกให้กำลังใจ มาลัยหน้าเวทีนี่บ่ให้เว้าเงินทิปนะ เต็มอาญะทุกคืนทุกมื้อคือเก่า แต่ว่ามาเห็นภาพตอนสายๆ บ่ายๆ นี่ หรือว่ามื้อนี้เป็นมื้อวันพักแฮมอีกบ่ หอบกันกลับคืนมาบ้าน แต่หอบกันกลับคืนมาบ้านแล้วมาเห็นรูปนี้บ่เนี่ย อ๊ะอายโพสต์รูปนี้ลงไป พร้อมกับบอกว่ามานั่งเฝ้า เข้าเฮือนบ่ได้ อ้าวล่ะ มันเกิดอีหยังขึ้นบาดเนี่ย เป็นหยังคือว่ามานั่งเฝ้าเข้าเฮือนบ่ได้บาดเนี่ย สรุปรวมแล้ว ลืมกุญแจ แล้วบัดนี้ลืมอยู่ไส ลืมกุญแจ หรือว่าลืมอยู่รถบ้าน รถบ้านมาจอดจึก ขนเครื่องลง รถบ้านก็เลยหนีเข้าที่พักบ่ หรือว่าลืมอยู่งานมื้อวานนี่บ่ ห่วย คันลืมอยู่งานตั้งแต่มื้อคืนนี่ หนักหน่วงเด้ทุกคนเอ้ย ถือว่าหนักหน่วงเด้ ก็ขออย่าให้มันเป็นแนวนั้นซะเนาะ อ๊ะอายออกมาโพสต์ด้วยตนเองได้นี่ นี่สิเอาให้เบิ่งเด้อ อ๊ะอายออกมาโพสต์ด้วยตนเองเลยว่า อ๊ะอายออกมาโพสต์ด้วยตนเองว่านี่ ขอบคุณพี่ชายที่มานั่งเฝ้าครับ น้องเข้าบ้านไม่ได้ ลืมกุญแจเข้าบ้าน ยังไคว่าอันกุญแจเข้าอันน่ะ เดิ่นบ้านน่ะ เข้าหน้าบ้านนี่มี แต่ว่าตัวเข้าตึก เข้าเฮือนหั่นบ่มี ก็เลยให้คนอื่นมานั่งเฝ้า คันกรณีว่าลืมอยู่ทางสำนักงาน ก็คงจะขี่มอไซค์ไปเอาแล้วแหละ ข้อยก็คิดว่าน่าจะลืมอยู่งานมื้อคืนนี่ ห่วย แล้วงานมื้อคืนนี่มันอยู่ไส อยู่จังหวัดอุดรคือกันบ่ หรืออยู่หม่องใด เอ้ย แล้วไผสิไปเอาให้ และยามใดสิได้เข้าเฮือนเข้าซานล่ะบัดนี้ทุกคนเอ้ย เนาะ อันนี้ที่สิ่งที่มันเกิดขึ้นกับน้องอ๊ะอายเนาะ ในมื้อนี้นี่เอง ท่านผู้ชมเอ้ย ก็ขอว่าอย่าให้มันถึงขั้นได้ทุบเฮือนทุบซานเลยเถาะ ท่านผู้ชมเนาะ ทุบเฮือนทุบซานมันก็ได้เสียหายหลายเด้ เบิ่งแหมทุกคนเอ้ย อ๊ะอาย เกิดอะไรขึ้น ว่าซั่นเด้ อ๊ะอายเข้าบ้านไม่ได้ ว่าซั่นเนาะ โย เอารายละเอียดให้ทุกคนไปชมคลิปนี้ คลิปสั้นๆ นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป เห็นไหม เห็นไหม ตากะบ่หลบ กุญแจอยู่ไส ล่าสุดออกบ้านเอาไว้ไหนล่ะ เอาตัวที่ออกบ้านเอาไว้ไหน เอา เอาไว้ใส่ เข้าบ้านบ่ได้พี่น้อง เห็นแล้วหรือยัง FC แฟนคลับทุกๆ ท่าน อ๊ะอายก็กำลังซอกกุญแจขมุกเขม้นอยู่ อ้าว ซอกไปซอกมาแล้วก็ซอกกุญแจบ่ได้ สรุปรวมแล้ว กุญแจเฮือนมันอยู่ไส บาดนี้ก็เลยได้ยืนงงเซเวอยู่หน้าเฮือน แล้วว่าย่าลำอยู่ไสล่ะบัดนี้ ทุกคน หรือว่าย่าลำติดภารกิจ มีแต่อ๊ะอายอยู่เฮือนผู้เดียวบ่ สรุปรวมแล้ว กุญแจน่าจะอยู่กับยายลำ ย่าลำหลายกว่า ท่านผู้ชม เอ้า ก็ขอให้หาเจอไวๆ คันหาเจอบ่ได้ก็มีแต่ทุบอย่างเดียวหั้นละ ท่านผู้ชม พากันส่งกำลังแฮงใจไปให้อ๊ะอายในคลิปนี้อีกด้วยก็แล้วกันเด้อทุกคนเด้อ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ สบายดี